모돌이 아침. 아이들을 기다리며 모돌이 한 바퀴를 둘러본다. 생각의 뜰에서 꽃들과 잠시 이야기도 나누고 살짝 크리스마스라고 인사를 나눈다. 아이들이 도착했다. 아이들과 모돌이 한 바퀴를 둘러보며 꽃과 식물의 이름을 알아보았다. 잠시 모돌이 놀이터에서도 놀았다. 망고 패션 후르츠청 만들기, 100가지 향이 난다는 백향과 신나는 오감 작은 놀이가 시작되었다. 백향과 망고, 레몬즙, 땅수수, 원당 골고루 섞여질 수 있도록 햇빛 백향과의 향기가 핸드메이드 스티커도 붙이고 만든 사람 이름도 적고 망고 패션 끝집 정보 맛보았다.